މިއަހަރު އަޅުންމެންނަށް ރަށްރަށުގެ ކައުންސިލްތަކުން އިވޭ، އެންމެ ގިނައިން އިވޭ އަޑަކީ، ކައުންސިލްތަކަށް އޮތް ބަޖެޓު ކުޑަކުރި ވާހަކަ، ނޫނިޔާމު ކަނޑާލި ވާހަކަ. އެހެންނަމަވެސް އޭގެ ފަހުން ސަރުކާރުން އެ ބަޖެޓު ލިބޭނެ ކަމުގެ ޔަގީންކަން ދިން އެކި ގޮތްގޮތުން. އެހެންނަމަވެސް އެ ކަންބޮޑުވުމަކަށް މުޅިއަކުން ހައްލެއް ނާދޭ. އާދެ، ބަޖެޓުގެ ދަތިކަމާ އެކީގަވެސް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ، މިހާތަނަށް މި ޒިޔާރަތްކުރި ރަށްތަކަށް ބަލާއިރުގަ ބައެއް ރަށްރަށުން، އިނގޭތޯ، ބައެއް ރަށްރަށުން ވަރަށް އެކަށީގެންވާ މަސައްކަތްތަކެއް ކޮށްފަވާކަން. ހަމަ ވަރަށް ގިނަ މުހިންމު ޕްރޮޖެކްޓްތަކެއް ރައްޔިތުންގެ މުހުތާޖުތައް ފިލުމަށްޓަކާ، ރައްޔިތުންނަށް ފަސޭހަ ކޮށްދިނުމަށްޓަކާ، ރައްޔިތުންނަށް މުހިންމުވާނެ ކަންކަން ދެނެގަނެ މުހިންމު މަސައްކަތްތަކެއް ކުރެވެމުން ދާކަން ފާހަގަކުރަން. ބައެއް ރަށްރަށުގަ ހަމަ އެއްވެސް ވަރަކަށް އެކަހަލަ އެ ކަންކަން ނުހިނގާ. އެހެންނަމަވެސް މަދު ބައެއް ރަށްރަށުގަ ވަރަށް ހަރަކާތްތެރިކޮށް ކައުންސިލްތައް ފެންނަމުންދޭ. މިސްކިތާ ހޯލު، ބެލެނިވެރިންގެ ހިޔާޔާ ކުޅިވަރު ވަސީލަތްތައް. މިސްކިތްތައް ބެލެހެއްޓުމާ ޕިކްނިކް އައިލެންޑު ތަރައްގީކުރުން. މީ ރަށެއްގެ ކައުންސިލްގެ މަސައްކަތްތަކުގެ މިންވަރެއް. މީ ގާފް ގެމަނަފުށީ ކައުންސިލުން ރަށުގެ ތަރައްގީއަށް ކޮށްފައިވާ މަސައްކަތްތަކާ ކުރަމުންދާ މަސައްކަތްތަކުގެ ލިސްޓުގެ ހުލާސާއެއް. ދެން އޮތީ ތަފްސީލް. ކައުންސިލް ރައީސް އިބްރާހިމް ނާޝިދް ވާހަކަ ފެއްޓެވީ ޒުވާނުންނާ ހަމައަށް. ވިދާޅުވީ، ޒުވާނުންގެ ކަންކަމަށް ކުޅިވަރުގެ ވަސީލަތްތައް ތަރައްގީކުރުމަށް ވަރަށް ބޮޑު އިސްކަމެއް ދެއްވާ ކަމަށް. ހިނގަމުންދާ ދައުރުގަ އެންމެ ބޮޑު އިސްކަމެއް ދެއްވި މަސައްކަތްތަކުގެ ތެރޭގަ ވީރާނާވެފައިވާ ކުޅިވަރުގެ ވަސީލަތްތައް ގާއިމްކުރުމަށް ބޮޑު ސަމާލުކަމެއް ދެއްވި ކަމަށް ވިދާޅުވި. އެގޮތުން، މިހާރު ޒަމާނީ ފެންވަރުގެ ދެ ވޮލީ ކޯޓު ގެމަނަފުށީގަ އެބައޮތް. އެއް ކޯޓަކީ ކުޅިވަރާ ބެހޭ މިނިސްޓްރީއާ ކައުންސިލް ގުޅިގެން ތަރައްގީކުރި ކޯޓެއް. ދެވަނަ ކޯޓަކީ ކައުންސިލް ބަޖެޓުން ހަރަދުކޮށްގެން ހަދާ ނިންމާފައިވާ ކޯޓެއް. އެ ކޯޓުގަ މިހާރު ކުރަމުންދަނީ އެންމެ ފަހުގެ މަސައްކަތްތައް. 20އަކަށް ދުވަހުގެ ތެރޭގަ އެ ކޯޓުގަ ކުޅެން ފެށޭނެ ކަމުގެ ޔަގީންކަން ކައުންސިލްގެ ރައީސް ދެއްވި. ޓާފް އެޅި ތިންވަނަ ކޯޓެއް އަންހެނުންނަށް ހާއްސަކޮށް، މިއަހަރު ނިމުމުގެ ކުރިން ގާއިމްކޮށްދެއްވާނެ ކަމަށް ކައުންސިލްގެ ރައީސް ވިދާޅުވި. އަންހެނުންނަށް ހާއްސަކޮށް ހޭންޑްބޯޅަ ކޯޓެއް ތަރައްގީ ކުރުން ވެސް ކުރިޔަށް އެބައޮތް. ކުޅިވަރު ކަންތައްތަކަކީ ހަމަ މި ކައުންސިލުން ވަރަށް ބޮޑަށް އިސްކަން ދޭ ކަމެއް. އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ޒުވާނުން ނެތް ތަނެއްގަ ކުރިއެރުމެއް ނޯންނާނެ. އެހެންވީމަ ޒުވާނުންނާ ގުޅުންހުރި ކަންތައްތަކަކީ އަޅުގަނޑުމެން އެންމެ ބޮޑަށް ކުރަން ބޭނުންވާ ކަންތައްތައް. ކުޅިވަރަށް އިސްކަން ދިނުމުގެ މާނަޔަކީ ދީނީ ކަންކަމަށް ސަމާލުކަން ނުދިނުމެއް ވެސް ނޫން. އޭގެ ހެއްކަކީ ކުރިއަށް އޮތް ރަމަޟާން މަހު ނަމާދު ކުރަން ފަށާ ވަގުތީ އެކަމަކު ދާއިމީ މިސްކިތް. އަމިއްލަ ފަރާތަކާ ގުޅިގެން ކައުންސިލުން ބިނާކުރި މިސްކިތް މިހާރު ވަނީ ހުޅުވަން ތައްޔާރުވެފަ. ނަމުން ވަގުތީ އެކަމަކު ހަގީގަތުގަވެސް އެއީ ދާއިމީ ރީތި ކުޑަ މިސްކިތެއް. މިދިޔަ ސަރުކާރުން ރަށުގަ އިމާރާތްކުރަން ފެށި މިސްކިތުގެ މަސައްކަތް ހުއްޓިފަ ހުންނަތާ ދޮޅު އަހަރެއްހާ ދުވަސް ވުމުން، ވަގުތީ ގޮތުން ހައްލެއް ހޯދަން ބިނާކުރި މިސްކިތުގަ ވަގުތީ މިސްކިތެއްގެ އެއްވެސް ޝަރުތެއް ހަމައެއް ނުވޭ. މިހާރު ވަގުތީ މިސްކިތެއް، އެހެން ނަމަވެސް ދާއިމީ މިސްކިތެއް. ވަގުތީ ކިޔަސް އެ މިސްކިތަކީ ހަމަ ޔަގީނުންވެސް އެ މިސްކިތް ފެންނަ ކޮންމެ މީހަކު ވެސް ގަބޫލު ކުރާނެ އެއީ ވަގުތީ މިސްކިތެއް ނޫންކަން. ހަމަ ރީތި ކުޑަ މިސްކިތެއް ގާއިމުކޮށްފަ ހުންނާނެ. ރަށުގެ މިސްކިތްތަކުގަ ނެވިލޯން އަޅާދީ އޭސީ ހަރުކޮށްދިނީ ވެސް ކައުންސިލުން. އެއް މިސްކިތެއްގަ ދެ ފާހާނާ ވެސް ހިމެނޭ ގޮތަށް ޒަމާނީ ފެންވަރުގެ ވުޟޫކުރާ އިސްކުރު ބަރިއެއް ވެސް ކައުންސިލުން ވަނީ ހަދާދީފަ. މިސްކިތްތަކުގެ އާބާތުރަ ފިލުވުމުގެ މަސައްކަތް ވެސް ކައުންސިލުން ދަނީ ކުރަމުން. ގެމަނަފުއްޓަކީ ތަފާތު މުނާސަބާތައް ފާހަގަކުރާ ގިނަ ބަޔަކު އަރާ ރަށެއް. އެކަމަކު ރަށުގަ ހޯލެއް ނެތުމުގެ ކަންބޮޑުވުން ބޮޑު. ސްކޫލްގަވެސް ހޯލެއް ނެތުމުގެ ކަންބޮޑުވުން ކައުންސިލްގެ ރައީސް ފާޅުކުރެއްވި. ވިދާޅުވީ، ގެމަނަފުށި ސްކޫލްގެ މަލްޓިޕާޕަސް ހޯލް ބަޖެޓު ކުރާތާ ފަސްވަރަކަށް އަހަރުވީ ކަމަށް. މިއަހަރުވެސް ބަޖެޓުގަ އޮތް ނަމަވެސް، އެކަމުގެ އަމަލީ މަސައްކަތް ކުރެވޭނެ ކަމުގެ ޔަގީންކަމެއް ނެތް. އެހެންކަމުން އެކަމުގެ ހައްލަކަށް ފެނުނީ ކައުންސިލުން ރަށުގަ ރަނގަޅު ހޯލެއް އަޅާދިނުން. އެއީ ޒުވާނުންނަށްވެސް އެފަދަ ހޯލެއްގެ މުހިއްމުކަން ބޮޑުވުމުން. ގެމަނަފުށީ ޕްރީ ސްކޫލް ގޯތިތެރޭގަ 700 މީހުންގެ ޖާގާގެ ހޯލެއްގެ މަސައްކަތް ފަށާ މިހާރު ވަނީ ނިމުމަކާ ހަމަޔަށް އައިސްފަ. އުއްމީދު ކުރަނީ ހަމަ ކުރިން އޮތް ދެތިން މަސް ތެރޭގަ އެތަން ހަމަ އެއްކޮށް ނިމޭނެކަމަށް. މިހާރުވެސް އެހެރީ ހިޔާކޮށްފަ ހަމަ ތަޅުން އަޅާ ހިސާބުގަ އެހެރީ. ދެން ބާކީ ހުރި މަސައްކަތް ނިންމާލެވޭނެ ކަމަށް. ކައުންސިލުން ތައުލީމީ ދާއިރާވެސް ދުލެއް ނުކުރޭ. ބެލެނިވެރިންގެ ހިޔާ ހެއްކަކަށް ފުދޭ. ރަށަކުން ފެންނާނެ އެންމެ ރީތި ބެލެނިވެރިންގެ ހިޔާތަކުގެ ތެރޭގަ ގެމަނަފުށި ބެލެނިވެރިންގެ ހިޔާ ނުހިމެނި ނުދާނެ. ގެމަނަފުއްޓަކީ ހިތްފަސޭހަ މައިދާންތަކާ މޫދު އެރޭނެ ސަރަހައްދުތައް ތަރައްގީކުރުމަށް އިސްކަންދޭ ރައްޔިތެއް ދިރިއުޅޭ ރަށެއް. އެގޮތުން ރައްޔިތުންގެ ތެރެއިން ތަރައްގީކުރި ދެ ސަރަހައްދެއް ކައުންސިލުން ދަނީ ބަލަހައްޓަމުން. އަދި ސަންރައިޒް ބީޗްގެ ނަމުގަ އިތުރު ހިތްގައިމު ރީތި ބީޗް ސަރަހައްދެއް ތަރައްގީކުރުމުގެ މަސައްކަތް ވެސް ދަނީ ކުރަމުން. ގެމަނަފުށީގެ އިހުތިސޯސްގެ ތެރޭގަ އޮތް ފަޅު ރަށެއް ޕިކްނިކް އައިލެންޑުގެ ގޮތުގަ ވެސް ވަނީ ތަރައްގީކޮށްފަ. ރަށުގެ މަގުތައް ލެވެލްކޮށް، ރައްޔިތުންނަށް އުނދަގޫ ނުވާނެ މިންވަރަށް ބެލެހެއްޓުމުގެ މަސައްކަތް ކުރަނީ ވެސް ކައުންސިލުން. އެއާއެކު ރަށުގެ ވަށާ މަގުގެ ބޮޑު ބައެއް ރީތިކޮށް ބޭނުންކުރެވޭ ހާލަތަށް ގެނެސް ބަލަހައްޓަމުންދޭ. ގެމަނަފުށީގެ މަގުބައްތިތަކަކީ ވެސް ރަށު ކައުންސިލްގެ މަސައްކަތްތަކުގެ ތެރެއިން މުހިއްމު މަސައްކަތްތަކެއް. އޭގެ ތެރޭގަ ބަނދަރު ބައްތިތައް ހިމެނޭ. ގެމަނަފުށި ކައުންސިލްގެ މަސައްކަތްތަކުގެ ލިސްޓުން ބުނެދެނީ، ކައުންސިލަކަށް އެރަށެއްގެ ރައްޔިތުންނަށްޓަކާ، ރަށަށްޓަކާ ލައްކަ ގިނަ މަސައްކަތްތައް ކުރެވޭނެކަން. ކުރެވޭނެ މަގުތައް ހޯދޭނެކަން. އުނދަގޫތަކާ ގޮންޖެހުންތަކުގެ ތެރެއިން ވެސް ނަތީޖާއެއް ނެރެދެވޭނެކަން.